stop is Songcheng. 우리 버스는 이번 정류장은 연충면 사무소입니다. 다음은 연사입니다. This stop is the Yeonchungmen Administrative Welfare Center. 시민 여러분과 함께 행복한 청년도시 부산을 만들어 갑니다. 이번 정류장은 연사입니다. 다음은 연초입니다. This stop is Yeonsa. 안녕하세요. 초록우산 홍보대사 이용렬입니다. 부산을 달리는 초록우산 버스를 찾으셨나요? 초록우산과 부산 시내 버스가 함께 어린이가 행복한 부산을 응원합니다.
이번 정류장은 연초입니다. 다음은 신현교입니다. The stop is Yeonjo. 정류장 대기 승객에게 정확한 잔해 좌석 정보 제공을 위하여 하차 시 반드시 단말기에 대비하여 주시기 바랍니다. 이번 정류장은 신현교입니다. 다음은 고현터미널입니다. The stop is Senheon Kyo Branch.